ดปีแรกนับจังค่ะ ฝักยังไม่เต็มมาก แต่ก็ได้อยู่ นี่ ได้หลายฝักเลยค่ะ อันนี้ก็เต็มเนี่ย น่าจะได้นะ โอ้ สวยงามเลยค่ะ ปลา ผักเต็มต้นไม้ ดูบักเอ๋อนี่ บักเอ๋อ ลูกสวยเลยค่ะ มะละ บักเอ๋อสิ หยด หยดแน่ๆ เลย มีหลายอย่างนะ ปลูกร่วมๆ กันเลย มาละ มาละ อันนี้สุกแล้ว เก็บเอาหน่อย เก็บเอาหน่อยไปปลูก นี่หน่อยหนึ่ง นี่ลูกหนึ่ง ปีนี้บัก ไอ้นี่แพงเลยค่ะ บักมะละ มะละแพงมาก ถั่วยังไม่เห็นออกเลย ถั่ว แตงโม แตงโม แตงโมลูกน้อยหน่อย ยังบ่ทันได้ใหญ่ โอ้ บักเขือ ยุงกะหลายพี่น้อง ยุงก็เยอะ ปลาถั่วพูครับ ถั่วพู ถั่วพูงามๆ เลยค่ะ เก็บไปกินกับลาบ ไปกินกับลาบ ดกอยู่ค่ะ ดกอยู่ ดก โอ้ ตัวนี้เต้นอยู่ บักพริกก็งามแฮง สะออนผักปีนี้ มันนี่สิได้กลับไทยได้บัดทีนี้ มันสิงามบ่ มันสิเหี่ยวตายแบบ คุณต้นเต้นๆ นะจ๊ะ โอ้ย ถั่วพูงามแฮง ก่อนนี่ มาให้เบิ่ง อ๋อ ดกมากค่ะ ถั่วพู หุ่น ต้นเต้นๆ นะ นี่ก็งาม มะละ มะละชุดนี้ยังบ่ทันได้เป็นหมากเป็นดอกอยู่ สงสัยกลับมาจากไทยพุ้นละ เมืองทา จะได้กินหมากถั่วคือกัน อีกอาทิตย์เดียวก็ไปไทยแล้วจ้ะ อ๋อ เสียดาย มีคนเบิ่งสวนให้เลย ดอกหมาก นี่ เหยียบละ งาดอกถั่ว ต้องขึ้นข้าง เอาไม้มาสับจ้ะ เขียวชอุ่มมากๆ คือทางนี้ หมากแตง หมากแตง เก็บหมากแตง สวยงาม มะเขือเทศบ้านเฮาจ้ะ อันนี้จะเป็นพริกม่วง พริกม่วงค่ะ ของญี่ปุ่น อ๋อ พริกหยวก พริกหยวกเอาไปผัดกะเพราปลาหมึก สวยๆ ทั้งนั้นเลยค่ะ ใหญ่งาม ยาวคัก ถั่วม่วงก็พร้อมตำแล้วค่ะ พร้อมตำแล้ว เก็บ ยาวเลย ยาวมาก ป่ามะเขือ มะเขือล็อบบี้ ยาวมากค่ะ ยาวมาก อุ๊ย ดก ดอกมา สะออนมะเขือ เขือคางกบ ถอนจนต้นจะหักเลย โอ้ย ตามหน่อยก็กินไม่ไหวแล้วค่ะ มาดูมะเขือ มะเขืออีกาจัดการกินหมดละ มันแตก นั่นน่ะ โอ้ย มันจะกินอีกา เอ้ย บ่เหลือเลยค่ะ ล้อมฟอมไว้ยังไงมันก็กิน เมืองนี่หน่วยใดที่มันบ่กินแน่ อันนี้กินหมดเลย เสียดาย มันสุก มันฮ้อน จิกกินหมด เอาน่ะ อันนี้มันจิกจนแบบใช้การไม่ได้ละ อันนี้ก็จิกกินนะ เสียดาย กินหมด อันไหนมั่ง อันนี้สุกเกินไป มันก็มาขโมยอีกา ไม่กินไม่หวาดไม่ไหวนะ ก็กินบ่ทันคือกัน มันสุกหอมกัน เนี่ย อันนี้กินไม่ได้ มันกินหมด เนี่ย สองลูกนี้กินหมดเลย มันก็กินจนแบบ ก็กิน มันจะกินลูกใหญ่ๆ นะ ลูกเล็กนะ แบล็คเบอร์รี่ก็เยอะ